有抗爭，哪有改變？哪有改變？濟弱扶傾，濟弱扶傾，義無反顧，義無反顧，靈化飛灰，靈化飛灰，不作浮塵，不作浮塵，沒有抗爭，沒有抗爭，哪有改變？哪有改變？ I want to emphasize that our decision to dissolve ourselves is we are facing a lot of political pressure, and we need to consider a lot of reasons, including especially for our Congress, our friends, the consequence for them. So we choose to disbandment. To disband, have you been told you have to disband? Okay, sorry, because 亦都有個弱勢嘅傾斜啊。咁我諗呢啲大家可以睇翻19年嚟社民連嗰個社民連成立19年啦，而家經歷過組織嘅內部嘅紛爭，後來就一路因為公民抗命，領導層咧幾乎全部入獄嘅危機。咁而香港亦都經歷過天翻覆地嘅改變，包括大家睇到嘅公民社會嘅凋零。民間組織紛紛咁墜落，紅處線線，紅線係處處，市民係動輒得救。嗱，面對此情此景咧，社民連喺過去幾年咧仍堅持發聲，無非係想盡一己嘅綿力，無愧於我哋當年成立時嘅初心。咁就見過呢10幾年。而家我打主，而家我湊。我湊完。再順序咁樣就。廢除國家安全法。廢除國家安全法。取消基本法23條。基本法23條見鬼去吧！追究屠殺責任。廢除國家安全法。基本法23條見鬼去吧！民主萬歲！人民萬歲！我要雙普選，撤銷人大八三一決議，撤銷人大八三一決議。我要雙普選，人民自主自決，無需中國批准。簽名喎。簽嘅，選埋簽咗啦。你哋個唔使簽嘅，冇選民嗰啲就唔簽。沒有國慶，沒有國慶，只有國殤，只有國殤。五大訴求，五大訴求，缺一不可，缺一不可。再接再厲，五大訴求，五大訴求，缺一不可，缺一不可。香港人加油，香港人加油，香港人加油。我而家係向天后方向離開。